สวัสดีค่ะพี่น้อง มื้อนี้แต่เดิกแต่ดื่นเลยเด้อค่ะเด้อ อันนี้ก็น้ำกะปูตำไว้แต่เมื่อคืนแล้วเด้อค่ะเด้อพี่น้อง สิแกงอ่อมกะปูเด้อค่ะ บ่หาญเว้าแฮง ย้านคนเว้าพื้น เฮ็ดกินแต่เดิกพะนะ พริกแกงก็ตำแล้วเด้อค่ะเด้อ ใส่หอมแดง พริกแห้ง เกลือ แล้วก็ใส่น้ำปลาแดก หน่อบักขาม อ่อมใส่บักหุ่งเด้อค่ะมื้อนี้ ขอบักหุ่งเพิ่นมาแต่เดิกๆ เจ้าของเพิ่นก็ขึ้นเอาน้ำเหล้าให้ เยโอ ขิง เอ้ย นั่น ขิงไทยก็ใส่ไปล่ะ ต้มน้ำตำอ้อๆ ไว้แต่เมื่อคืน ให้มันอุ่น ให้มันสุก บ่ให้มันบูด น้ำกะปู เปิดผ้าอบ โอ้ อันนี้ล่ะ ปรุง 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 เปื่อยแล้ววะ ปรุง ซิมน้ำเบิ่งก่อน เค็มจ้ะ โอ้ย ส่ำนี้ก็แซ่บล่ะ หวานล่ะแม่ ใส่อยู่บ่ ใส่ผงนัว 1 ช้อนชา น้อยๆ มันหวาน กะปูหวาน บักหุ่ง แล้วก็ข้าวคั่วเด้อค่ะพี่น้อง ตำเอง เขียนเอดเต็ดดีเนาะนี่ เอาะ เอาะกะปู เอาะละแว จ้างแหน่อยู่จักหน่อย หอม หอม หอมข้าวคั่วเด้อค่ะพี่น้อง ปลา ก็ใส่หอมผักชีลาว คนบ่มักผักชีลาวก็ใส่ผักขะแยง คนบ่มักผักขะแยงก็ใส่ต้นหอม อีหลีไม่ออก ซิมใหม่อีกเทื่อนึง โอ้ย แซ่บจนสิเป็นลมเลยเด้อพี่น้องเอ้ย ทวนๆ เลย นี่เด้อค่ะพี่น้อง หน้าตาละแวอ่อมเอาะกะปู ใส่บักหุ่ง ปิด พอแล้ว เอหลีไม่ออก มา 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 กินข้าวไปโรงเรียน ถ้วยมาตักติล่ะ อู้ย เห็นเบิ่งน้ำมันกะปูฮะ ก็สิบอกวิธีอันหนึ่ง อิหยังอะ ใครไปเบิ่งในยูทูบมา เบิ่งอิหยังอีก รู้จักปูนิ่มบ่ ปูนิ่ม โอ้ ปูหลอกคาบ ปูหลอกคาบ เออ มากัน หลอกคาบ เอาไปดองอะ นะ แล้วเอามาอันนี้ไหม ดองให้ประมาณ 1 อาทิตย์ แล้วมานึ่ง อุ้ย บ่แม่น เขาดองประมาณ 15 นาที บ่ อุ้ย 1 อาทิตย์มาว่าเค็มตายเลย สวัสดีอย่างเป็นทางการเด้อจ้ะ พี่น้องสุขุสุคน หลังจากที่เฮ็ดแกงแล้ว ข้อยก็ไปหดผักเนาะ นี่ก็เอิ้นผู้เฒ่าผู้แก่มากินข้าวนำกันอีกแล้วค่ะพี่น้อง หน้าบ่ทันได้ล้างดอก สีแต่แข้ว ตักติล่ะอีตาโดย พาผู้เฒ่าผู้แก่กินอันนี้เลยค่ะ โอ้ย กินตำ แกงแซ่บแล้วแกงกะปู เออ นี่แหละแซ่บสุดแล้ว ข้อยกินหน่อยว่าได้แกงเนื้อที่สิมากินนำ ไหตาทอง เอิ้นมา เอิ้นมา อุ้ย เขาเอิ้นตาทองมานำนี่ นี่แกงกะปู เขาเห็นแต่ว่าอันนี้อยู่ หยอกตาโดยหลาย ระวังตาทองเครียด เอ้า บัก หูดังเดียวมายิงตูม ตาโดยตาย ตาโดยกูตายอีกเลยเนาะ ว่า ตาย เออ ว่าดอกมันกอดตาโดยบัวนี่ เออ ก็สิ เอ้ย เออ โย หยอกตาโดยระวังผิดกันกับตาทองเลยวะ เป็นหยังบ่ล่ะ ไว้ใจได้ เออ ตาทองกับตาโดยกับยายจาเมการุ่นเดียวกันเด้อ โอ้ย พี่น้องไอ้ ข้อยแจ้งว่าเนี่ยคืนนี้ระวังอยู่สันมาเฮามา เออ ย่านแต่ ย่านอยู่ ตาโดยย่านแต่ยายจาเมกานี่ เออ หาจะได้เจ้าหนึ่งมา คนเดียวนี่เด้อ แกงก่อน หามาก็กินนำกันนี่แหละพี่น้อง หัวกูบ่ได้กินเดี๋ยวกูหักมือเลย ยาย หัวมาให้ หัวกูบ่ได้กิน โอ้ย ตาย ตาโดย ตาโดย ระวังตัวดีๆ เด้อ หยาบบ่ เบิ่งต้มปลาคอให้ก็บ่กิน หยาบเด้อ แกงอ่อมกับปูใส่บักฮุ่งเด้อค่ะพี่น้อง ไป ถ้าแหกายกินมันกินนะ แต่หน้ามันว่าสิห่อไปโรงเรียน มาให้กูเว้ย กูจะกินมื้อแหละ นี่ โอ้ย เนี่ย เออ ไปกันซะนะ โอ้ย เออ ไปติ๊กหน่อยนำเด้อ นี่สาวเจยก็กินอันนี้ก่อนแล้ว ก็เลยบ่ค่อยหิวข้าว ผู้ใดสิลดหุ่นสั่งเด้อค่ะ สกัดเย็นรักษาโรคเบาหวาน โอ้ย เดี๋ยวอันนี้เขาสิว่า ลงยูทูบบ่ได้นะ อ๋อ ต้องลงเฟซ มันมะพร้าว ปูยังแสบเลยอ่ะ นี่กับปูแสบหรือปู ปูอยาก แสบว่าแสบแฮง แสบ ปูเพิ่นกินหน่อยว่ะ ปูอยาก คือบ่เอิ้นพออีติงหน่อย เอากินหน่อยแล้วบ่กินแกงกับปู อุ๊ย เอานี่งะ บ่ดีเนาะ นี่ เอาบ่กินก็ได้ดอก ปูก็ยังบ่เลย เอาหมูมาผากอีตาโดย บ่ดีแต่ว่า ตาโดยอันนี้อยู่ แสบ กินแล้วสิพาไปหาแนวกิน ไว้ถ้ากินแลง เอาเลยยายเลิศ อุ้ย เดี๋ยวสิผม แซ่บบ่ตาโดย แซ่บแฮง บัดทีนี้ก็ไปถ่ายก็สิให้ยายจาเมกาเป็นตากล้องให้คือเก่าแหละค่ะ ตากล้องก็เฮ็ดกล้อง เฮ็ดขากล้องเสียเด้อค่ะเด้อ ใส่บ่ได้เด้นี่ เออ เสียช็อตเลย เพราะว่าเราบ่ฮู้หม่องจับ เรามาจับบ่อนนี้ มันเลยช็อต มันจับดุ สัมผัสดุ เวลาเปิดเครื่องเราบ่ฮู้ปิด เพราะว่าสอนเพิ่นแล้ว แต่เพิ่นบ่ค่อยเข้าใจเนาะค่ะเนาะ ไอ้ขากล้องกันสั่น มันก็เลยสิใส่บ่ได้ อาจคลิปถัดๆ ไปอาจสิวินตาแหน่เด้อค่ะเด้อ ก็ขอโทษขออภัยหลายๆ เด้อค่ะพี่น้อง เพราะว่า มันเสียแล้วนี่ เราใส่บ่เป็น มันเป็น นี่เห็นบ่ มันสิสั่น มันสิอันนี้ สั่นดืดๆๆ เลย เพราะว่ามัน ใส่โดน เออ มือบ่ มันบ่ได้ใส่โดนดอก ข่อยว่าอย่าจับช่วงนี้ขึ้นไป ยังสิมาว่าใส่โดน ใส่โดน บอกว่าให้ปิดก่อนปุ่มนี่ ปิดคันมันบ่ขึ้นไฟ บ่ขึ้นไฟ จั่งค่อยเจ้าจับทางพี้ได้ เจ้าบ่ปิด เจ้ามาห้อยจับแต่ตัวนี้ มันก็ช็อต ดูหน้ากล้องนี่เหรอ เออ ตู้หน้ากล้องจั่งใด มื้อนั้นเห็นบ่ ไปขุดกับปูเจ้าให้อันนั้นถือ ข่อยบอกแล้ว ข่อยสังเกตอยู่ ข่อยว่าเราได้ปิดบ่ แล้วก็ไปตั้งไว้ที่นี่ มันบ่ได้ปิดกล้อง บ่ได้ปิดบ่องนี้ บ่ได้ปิดไฟ มาบ่องนี้ มาหักพับไว้ มันเสีย มันช็อต เข้าใจบ่ เจ้าบ่เข้าใจ คือว่า เห็นบ่ ข่อยบอกไปได้ เจ้าก็บ่เข้าใจนี่แหละ ต้อง ว่าสอนยาก ว่าสอนยาก เออ ขนาดโทรศัพท์ยัง ปานนั้นสิโทรไปหาผัว หากโทรมาหาแต่ข่อยเด้อค่ะพี่น้อง คันแม่นใส่เบอร์ตาโดยไว้ก็สิโทรมาหาแต่ตาโดยติ สิหายแล้วเด้อบัดนี้ ก็จั่งว่าแหละพี่น้อง เสียแล้วก็เสียไป ก็คือมันบ่มีร้านซ่อมแถวบ้านสาวเจยเนาะค่ะ มันเป็นตลาดน้อย มันเป็นไอ้อำเภอสนม เป็นตลาดน้อยๆ คันสิไปซ่อมก็ในเมืองก็จักมีคือบ่มี เพราะว่ามันก็คือสิยากอยู่ มันเป็นระบบอัตโนมัติเนาะ มันเป็นอันนี้เนาะ มันเชื่อมโยงกัน คลิปถัดไปก็สิไล่ตาแหน่ ยายเลิศ มันหยัง แล้วก็เขาอยู่ ตากล้อง นั่นแหละ หัวสัก หัวสัก หัวแหงนหลายอันนี้ อันนี้บอกกันซั่น อิหยัง ตัวหมู่วานนี่ ตัวที่ว่าไล่เขียดไหม ไล่เขียดน่ะนะ ก็เห็นแต่หน้าเจ้าเพอเวอร์นั่นแหละ เห็นบ่พี่น้องเพิ่นว่า เห็นแต่หันแต่หน้าไปเจ้าของ เห็นอยู่ครับเขาว่า เห็นแต่หน้ายายเจ้าไม่กล้าเขาว่า โอ้ย บ่เห็นคนขูบเขียดซ้ำเขาว่า โอ้ย ตาโดย ตาโดยว่า นั่นแหละ บ่เตรียมกัน ก็คนหันไปอีกทางหนึ่ง ก็สิขูบ ลาวก็อยากถ่ายให้เห็นแหละเนาะค่ะเนาะ ก็ไอ้ความที่ลาวพยายาม อยากให้ท่านผู้ชมเห็นว่าสาวเจยขูบไล่เขียดขึ้นเนินขึ้นไปนะ ลาวก็พาว บ่ย่านฮอดตกหลุมกับปูซ้ำนะ หมู่บ้านนี่ แล้วอันนี้เลย พาวตุ๊บตับตุ๊บตับย่างมา เห็นบ่ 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 หันหลังเห็น เห็นแต่โขก เห็นนี่แน่นอน ไม่อยู่เนาะ เห็นแต่โขกเว้นออกพุ้นเว้ย มึงเห็นว่าจะได้ หมู่บ้านความจริงก็ลมแฮงจนว่าสาวเจยก็เอาสกอตเทป เอาอันนี้ติดหูปองอันนี้ไว้ คันว่าซั่นนะ หนวกหูแท้ มื้อวานคลิปมื้อวานอาจสิเบิ่งบ่ได้เลย เพราะว่าลมแฮงแฮง โอ้ย อิ่มแล้ววะ มาอิ่มอยู่ แซ่บเนาะตาโดย อาหน่อยกินข้าวกับหยัง ครับ อยู่ว่า แกงปลา ปลาเข้าไปนั่น หน่อยกินข้าวก็แกง ก็บ่กินหนังแม่ก็กินไปตอนมัน บ่าวหน่อยกินข้าว โอ้ ตาเหลือตนยายจำปิกาดิ เดี๋ยวสิ อันนี้ก่อนสิซื้อปลามาเผาให้กิน ปลาต่อมาได้กันนะ เออ ปลาก่ายได้อันแหละ ปลาเข็งตัวซ้ำ มันลงมาแล้วได้กินหมดไปนะ วันนี้ทั้งอีลิฟมันนะ แม่ แต่ว่ากินปลานี่เขาบ่ แต่ว่าย่างไปจะเถิดนะ บ่ ก็หายอันนั้นแลนมาแต่แลนแต่แลน อันนั้นได้ ปิ้งปลาเข็งบักย่างอันนี้ดีๆเว้ย ถ่ายแล้วมันก็เบิ่งตัวใหญ่อยู่ติ ตัวลาวๆ ซ้ำ 2 นิ้ว 3 นิ้วนี่แหละ มีซ้อนเข้าใจ ปลาคอ เอามาจ้ำแล้วก็จ้ำผักติล่ะ ปลาสีนนั่น เออ ปลาสีนปลาคอ เอาจ้ำหัวหอม กินเป็นตามีพลัง โอ้ย บัดต้องสอนมันกินบ่ค่อยแซ่บดอก บัดหัวหอมบัดกินได้ บัดเนื้อหมูบัดกินบ่ได้เนาะ เขาไม่ให้กินน้ำมัน มันใครกินแต่ มันน้ำมัน เนื้อมัน หนังมันเด้อ หนังมัน เด้อ ดังมันเด้อ ดังมันกับ ดังบ่งนี้ กับอันของหมูมัน มัน 50 บาทเลย บ่ได้มันเลยของมัน 50 บาท บ่ได้ร้านอันนี้นี่ ได้นะ หนูเนื้อดำได้เผ็ด เต็มอยู่ บ่ได้เก็บมานี่เนาะ โอ้ เขาไปยืนทำก็ มาเด้อ มาเด้อ ไม่รู้เลยเป็นเงินหลายบ่ บ่สิปีใหม่ ว่าสิมื้อเป็นมื้อหลายหรอก ว่าเขามีลุงสีอย่างนี้นะ ลุงสีเตามันก็ได้สี มีแก่ ลุงสีหน่อย ปรับบ่ได้ ลุงสีใหม่ มันบ่ค่อยมีกาก บัดนี้ลุงสีมันใหม่บัดนี้ เฮ้ย กินมันบ่ ถามหาน้ำเย็นล่ะ ว่าไขมันมันสิเกาะ สิเกาะเนี่ย จะได้ไม่ดีไหม เจ็บท้องเนี่ย เจ็บท้องบ่ เจ้ากินแล้ว เจ้าเจ็บแล้ว เห็นบ่น่ะ เจ็บไปทางไต โอ้ย อิหยังอีกเนาะนี่ เรื่องไตต้อง ให้หมอบ้านเบิ่ง ให้หมอบ้านเบิ่ง หมอบ้านก็วนอยากเบิ่งเอาไว้ ให้หมอท้องเด้อเบิ่ง เราจะเบิ่งว่าเราว่าอันนี้มาทหาร อย่าพาวตรวจเด้อ จังหวัดปีใหม่เราให้หมอตรวจไปเด้อ เออ มาเยอะ ต้องตรวจประจำปี หาบหนึ่งละเด้อ เด้อ หาบที่สองละบัดนี้ อิ่มมาได้นี่ จะปุ๊บปั๊บเลย อิ่มเลยว่ะ สารมาแต่บางเงินบ่ค่อยกินไปเนาะ นั่นว่ะ มันก็จะคือ พ่อ พ่อยัง อิ่มแล้ว เอาของเจ้าของลงสี เอาของ เออ อุ้ย ตัดจะรู้เลยกู ของอีมาลีไหน ให้ผม มาลีให้สาม เจ้าของเสียลงสี ตาโดย เออ นี่ เขาก็ว่าคือกัน ตาโดย บัดอยู่เฮือนน่ะ กินข้าวใส่ผักขาเหย้า ไปหาหมอ วันนั้นบัดไปหา คุณกับปู่หลับ ค่ะ ไปแต่ผักขาสั้น มันเย็น บอกเหตุผล ช่วงเช้ามันหนาว กระทั่งก็ใส่เสื้อจังซี่ว่าช่วงเช้ามันหนาว เมื่อวานกูว่า เออ กูว่ากูสิดึงยาคักเลยมัน สายๆมามันสิฮ้อนก็เลย บอกเราหยุ่มไหวอยู่อย่างนี้ กูว่าจะ เพราะสายมามันฮ้อน ว่ากูจะดึงให้หลุดปุ๊ดได้เหรอ บ่ได้ว่าสิ ใครได้ว่าเขาดันดอกมันฮ้อนช่วงมันสายๆ เดี๋ยวมันเผลอ เดี๋ยวมันเผลอ เดี๋ยวมื้อใดมื้อหนึ่งเนี่ย ช่วงเช้ามันเย็น บ่ได้วางแผนกันเด้อค่ะพี่น้อง แต่ว่าเมื่อวานยายจะมีการละย่างลุละลุละลุละไปสิดึงตาโดยตาโดยแล้ว คือจะได้บุละกำดากไว้อยู่ กำดากไว้ยังหนูขวบไว้เดียวนี่แหละ เพราะว่ามันหนาว บ่ ช่วงเช้ามันเย็น มันของต่อการย่างของเรานำ ว่าทีนี้เป็นหยังเกิบจังบ่ใส่ เกิบมันบ่พาตาโดยไป คันเกิบมันบ่ไปนำตาโดยเด้อค่ะพี่น้อง เพราะว่าตีนแล้วขีบเกิบบ่ค่อยอยู่ บัดทีนี้คันใส่ถุงเท้านี่ ต้องตีแล้ว ต้องใส่ถุงเท้า ให้เราใส่ เราบ่อยากหอดใส่พุ่นใด บอกให้เราใส่ เขาย่านต่อเฟืองต่อหยังมันซ้อนน้ำ บ่มัน เจ้าสู่เจ้าซื้อ มันเป็นคนขี้หึงหวงเด้ แต่มันหน้าฮ้อน นี่ใส่แต่ผ้าขาสั้น แล้วแม่สิว่าใส่เสื้อกันย้อนหน้าสั้นล่ะ เออ คนโบราณจังซี่แหละ หากแต่ทั้งเช้านี่เพิ่นใส่ห่อหุ้มบักอย่างอันนี้ ทั้งเช้าคือจังกินข้าวบ่ค่อยแซ่บ ว่าทั้งแลงคือจังกับทั้งแลงแม่ อุ้ย สามถ้วยก็บ่พอเด้อ นะ ตายกู ตาย กินแล้วนอนมันก็อึ้งดึงดีเนาะคน นี่เด้อค่ะพี่น้อง นี่แหละจังบ่อยากบอกเราหลาย บอกเราหยาบเอาโพด แต่ทีนี้เพิ่นก็กินน้ำเย็นเด้อ น้ำเย็นมันก็เกาะไขมัน แล้วกินแซ่บของเราจังซั่น จะสิว่าจั่งใดเนาะ ข้าวบ่ค่อยแซ่บ เว้ายากปากเปียก ให้แน่แต่แสอีหยุ่มเวียดเอาเลย เนาะ ตาโดย อุ้ย เดี๋ยวมามื้อกินน่ะ บ่เต็มอยู่ ในเฮือนก็เต็มอยู่ คะน้าข่อยเก็บมานี่มื้อวาน ว่าแล้วบ่มีคนกินเอาดู เอาไว้นั่นแหละ เอาไว้นั่นแหละ แต่โดยแล้วสิได้ป่นทั้งแลง มื้อแลง อุ้ย มันบ่ต้องซื้อกับเขาเลย ป่นจานเขา แล้วอันนี้ บ่ซื้อกับเขาเลย อันนั้นมันว่า บ่ได้สิไปสู่ป่าจังซี่ เอาไว้เฮ็ดหยัง มันบ่สู่จังซี่ นี่ คนอยู่ประเทศอเมริกาเพิ่นว่าพาคนเฒ่าหากินจังซี่แหละดีแล้วสาวเจ้ย มันอันนี้ หมู่ข่อยบ่ได้กินดอกเพิ่นว่า เพิ่นโทรมาบอกกับข่อย กินจังซั่นแหละดี กินผักกินหญ้า กินจังอันนี้ โอ้ย บ่ได้มีก้อยมีเสือเอิกเถิกลายให้ผู้เฒ่ากินดอกว่า ยังบ่ทันอันนี้ ถ้าว่าสิได้รับโบนัสปีใหม่ คึดใส่ไว้บ่ได้แท้ เหี่ยวเด้อค่ะพี่น้อง เหี่ยวบ่ได้ซ้ำ หาเลาะกิน เออ ต้องไปหาเลาะกินตูดกินในเฮือนตาโดย ลูกสาวตาโดยมาแหน่ ลูกสาวยายจามิกามาแหน่ นี่แหละค่ะ สาวเจยสิไปหาตูดกินเด้อค่ะเด้อ เอาเลย หาคนเขาปูแถว กินจังซี่ ประมาณ คิดว่าประมาณเดือนหน้าแหละพี่น้อง คิดว่าสิได้อนุมัติ พอดีสาวเจยเฮ็ดนี่ก็ครบปีหนึ่ง เดือนพฤศจิกาครบปีแล้วแหละ ตั้งแต่คลิปเริ่มต้นถ่ายกับหมู่ หมู่มาจากกรุงเทพฯ เพื่อนรักอะ ตำส้มบักหุ่ง ตำสะ ตำสายคลิปแรก ตอนนี้ก็ 300 กว่าวิดีโอแล้ว 300 กว่าคลิปละ 360 กว่าละ ถ้าเฮ็ดมาจนป่านนี้แล้วก็ต้องสู้ สู้เนาะค่ะเนาะ คึดฮอดแฟนคลับนำเด้ ยายจามิกาคึดฮอดกำลังใจ อีตาโดยก็ยังคึดฮอด เออ เนาะตาโดย ขนาดอันนี้ ผู้แน่ก็โผล่มา เออ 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 เอาอีก เอาอีก ตาโดยเก่งเด้อ เขาว่า เออ เอา กินแล้วแน่นี่ คึดฮอดพี่น้อง น้ำบักพริกตัวนี้ ถือว่าเป็นพี่น้องกันเนาะค่ะเนาะ คนใดที่เข้ามาน่ะ ติดตามรับชมทีมงานสาวเจยก็ถือว่าเป็นพี่เป็นน้องกันนี่แหละค่ะ ว่ามันแหละ แล้วก็ ถุงละ ขอบคุณเพิ่นนำที่เบิ่ง ถุงละ 50 บาท ถุงละ 50 บาทได้ยินละแหละ 50 บาท 50 บาทอยู่ นั่นแหละ มาถึงหัวถึงหูกูว่า จังซี่เพิ่นมาซุบซิบ อยากแต่เขาหูราคา ได้ดี ยายแกนี่ก็เอาไปเฮ็ดดอก กินสำเร็จ มีเงินบ่เอามาเลย ยืมก่อน โอ้ย มีเงินบ่บ่ ก็มีเงินเดี๋ยวซื้อได้เท่าเดียวเนาะ เออ มายืมเงิน เดี๋ยวเขาสิว่า สาวเจยเว้ายายจามิกา ยายจามิกาสิเครียดซะล่ะ ยายจามิกาเครียดบ่ บ่เคยเครียดให้ผู้ใดดอก สบายมาก บ่เคยเป็นพิษเป็นภัยกับผู้ใดเด้อ บ่เคย สบาย แต่สิไปฮ้องไห้ก็ไปฮ้องไห้เพิ่นนั่น ไปอาของไห้ คันมันรอเจ็บใจ หาคนแต่แต่นี่มา บ่เคยว่าเจ็บใจจักเทื่อ ตั้งแต่น้อยๆ จนใหญ่ล่ะ เลยหัวตัวบักแข้ง มันแต่หัวตัวบักแข้ง เห็นมันแต่หัวตัวบักแข้ง เห็นอีปีอีปี เห็นเบิดแล้ว บ่เห็นแต่ใดก็เมียนขี้เมียนเหี่ยวข่อยอยู่เนาะ ข่อยไปออกลูก แม่นอีปีอีปีอีปีนี่ เห็นจนจำบ่ได้ค่ะ เห็นจนจำบ่ได้ ลงหมดเหรอ เพิ่งสิเบิ่งใหม่ บ่ กูสิเหลือ โอ้ย กูสิเหลือ แซ่บบ่ตาโดย หมูจะเป็นกะเอามาผาก แซ่บ ผัวฉันมากินอยู่ ผากกี่ก้อน เจ้าของเราอยากกินข้าวเนาะ เราอยากกินว่ะ เรายังไปเอาข้าวยังใส่อยู่ ทั้งเสาร์เรากินอีหยัง เอ็มร้อย เอ็มร้อย เอ็มร้อยก่อน กินเอ็มร้อยได้ก็บ่อยู่ดอก หิวข้าวคือเก่า กิน เรากินสายๆ เฮ็ดหยังแล้วเราค่อยเรากิน เอาข้าวบ่ตาโดย กินเอาแซ่บเนาะ แกงมะฮุ่งมื้อนี้ โอ้ แกงไอ้กะปูมื้อนี้แซ่บแฮงอีหลี หวานเนาะ มัน มันดี เนาะ เออ เพราะว่าอันนี้ก็เป็นลูกกระเพาะกัน หมูเฒ่า หมูเฒ่าบ่นี่ เออ กำลังแซ่บเลยนี่ หยาบนำตาโดย หมูแซ่บเลยนี่ ของ จันหมูนี่นะ โอ้ย คิ้วอีตาย เนาะ มันบ่คิ้วใด ราคาก็ขายอยู่ 50 เปอร์เซ็นต์ อยู่ 40 ขายควายสูงสุดส่ำนั่นล่ะ นู้นกับหมูเฒ่า อันนั้นได้บ่กินได้บ่นั่น ไหน หยังอ่ะ กินได้ กินบ่ได้ โอ้ย ปานนั้น เออ ยายแต๋วคือบ่มาขายหลอดซองสิงคโปร์นี่ มื้อนี้เห็นลาวบ่ เขาไปหาเขียด ติ หาเขียดบ้านกันเหลืองน่ะ บ้านใดบูบ้าน โอ้ ทางสีขอ เออ รถบ้านเก่าพาไป เติมรถน่ะ แน่ๆๆ ไป เอ๊ะ รถ แม่น เขาสาลี เอาไปเป็นงาน เขียดจังว่าบ้านเฮาบ่ค่อยพอ ปีนี้ก็ย้อนมันเต้นไปทางสีขอเบิด เต้นไปทางนั้น ลมไปทางผลหมด ถ้าเบิ่งเขาไปหาได้ ค่อยหมู่เฮาไป ไปเด้อ ผมไปนำหานำหรอก บ่ได้อยู่กวดเกียร์ไป แล้วก็เลยตั้งน้ำให้ มื้อนี้เยอะ มื้อนี้กูลงหน้าที่ เออ ลงหน้าที่ โอ้ย คือหน้าที่บ่ได้เลย เออ บ่ฮู้ตามหน้าให้อีกเลย ลงหน้าที่มื้อนี้ มัวแต่นั่งผอย มัวแต่นั่งผอย เอ้า ก็ลงหน้าที่ดิ อุ๊ย เหยียบอะเสือ มันบ่ฮ้องซะ เด้อ ก็พ้อกันคลิปหน้าเด้อค่ะพี่น้อง ขอบคุณทุกคอมเมนต์เด้อค่ะ บางเทื่ออาจสิตอบบ่ทันทั่วถึง ก็ขอโทษขออภัยเด้อค่ะ เดี๋ยวสิพาผู้เฒ่าไปหากินหายาคือเก่าเลยค่ะ ก็ขอจบคลิปไว้เพียงส่ำนี้แหละค่ะ ขอบคุณค่ะ ผู้ใดมาแล้ว ผู้ใดล่ะ ตาทองมา มาทั่ว มากินแกงกะปู มา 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 พอมาฝากกูแล้ว เขากินหมดแล้ว มาฝากผู้บ่าว เออ มา แล้วเอาแนวกินมาฝากผู้บ่าวเบิดล่ะ มา นี่ เต้าต้มปลา ต้มปลาคอใหญ่ตาทอง มา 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 แกงกะปู มา มา โอ้ย มาก็มาหลังเขาเนาะเฒ่าเนาะ บ่หลังหรอก อิ่มหลัง มา เอา พี่ เราไปกินเฮือนเลยดอก เดี๋ยวไปกินเฮือน นี่ เปิดเบิ่ง ซิมเบิ่งอีตาทอง เปิดเบิ่งอีหยัง แกงกะปู ตาทองกินบ่เป็นดอกจังซี่ กินบ่ก็แกงกะปู พี่น้องป้องปาย กิโลวุ่นวันวุ่นวัน มา อย่าไปกินเฮือนเด้อ กินอันนี้ นี่เด้ เขาใหญ่จะไม่กล้ากัน อันนี้ เอาเขา กินบ่ เอามาเฮือนก็ตักเอา เอาไป เอา เอาตัวนี้เอาไปนำ เอา เอาตักแกง เขาว่าตาทองสิตีตาโดยอยู่เขาว่า ค่อยๆ ค่อยๆ ข่มตาโดยลง ข่มตาโดยเมื่อวานนี่ เขาว่าหยอกแต่ตาโดยหลายผัวสิตีเด้อเขาว่า ผัวนี่นะไว้ใจได้ยังวะ อุ้ย ตาทองบ่ทันว่าอีหยังเลย ตาทองมึนอยู่ มึนบ่ ตาทองว่า เราบ่กินหยังดอกพี่น้องเอ้ย เฒ่าก็อยู่หมู่ๆ หม่องๆ แม่งๆ ไปแล้วว่ะ อุ้ย มีหยังกิน โอ้ย บ่กินกะซั่นนะ โอ้ย เดี๋ยว เออ ตักขนาดไปเที่ยงหน่อย เจ้าเนี่ย เกินไปหลาย โอ้ย เด็ดคือ เออ ตักสิงไข่ให้แต่ตาทองปานน่ะ ตาทองเราบ่ได้เจ็บขาเด้อ น้อยๆ แล้ว นี่แหละเฒ่า ตัวข่อยเป็นคนเมื่อวานนี่ คนสามคนเด้ โอ้ย ตาโดย ว้าว ว้าว น้อยๆ ว่ะ เออ นะ เอา สาม คนสามคน เออ เอาเฒ่า เอา ถือไปเลย เออ โอ้ย เสื้อพี่ก็ให้ถือไปเลย ยังว่าข่อยบ่ทันอิ่มเด้อ เพิ่นถอนหมูไปเฮือนละแหม โอ้ย กูจะเอาลงคืนนะ อุ้ย ข่อย เอาให้มันแน่ว่ามันทันได้อิ่มอยู่ ข่อยกินข้าวบ่ทันอิ่ม เพิ่นถอนหมูไปเฮือนละ โอ้ย บ่ เขาว่าดอก ว่าดอก ข่อยเว้าเล่น โอ้ย เขาก็มีแข้วหยำคือกันแหละหมู เอา ตาทองเฮ็ดหยังอยู่ ได้เฮ็ดงานอยู่บ่ เฮ็ดหยัง ย่าง ย่างซื่อๆ เท่านั้น บ่ ต่อหนูเด้ ต่อหนูบ่ บ่ บ่เคยต่อสักเทื่อกิน ต่อแต่หนูใหญ่ ต่อหนูใหญ่ อุ้ย อย่ามาเว้าเถอะ แต่ส่วนมาหาเขียด หนูกับหนูพิการ ไปหา ส่วนมาหาเขียดมันทันไป หนู เขียดบันได บ่ใครมีเนาะ บ่ใครมีคนใด แล้วหมูเขาอะนะ เออ เต็มรถยังวะ บางหนึ่งรถยาเข้าไปนะ จักคน สี่ห้าคน บ่ถึงสี่ห้าก็แม่นอีหยัง เป็นคือสิไปแต่นำเฮือนมันบุ ตัวนี้เต็มหมดเนาะ แม่นๆ อยู่ เพราะว่าเพิ่นหา แสดงว่าอีสาลีเพิ่นหาคน ตาทองเราเป็นคนบ่ค่อยสู้กล้อง ก็คือจะไม่กล้าหัวอักๆ ใส่ เราหวาน แล้วคนขี้อาย กล้องหรอก แล้วคนขี้อายเด้อค่ะพี่น้อง ขี้ข้านเข้ากล้อง เออ ก็คืออีตาโดย ก็จะมีกลาง งัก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 อยู่ ยิ้ม ยิ้มด้วย ยิ้ม โอ้ย ตาโดยกันผืดแล้วก็บ่ยิ้ม นอกจากอันนี้ นอกจากว่า กูให้เต้น จะมีกลาง กูให้เต้น กูเบิ่ง เบิ่ง กูสิให้รางวัลปีใหม่นี่ อุ้ย เนาะเจ้าเนาะ ให้หลายปานใด รางวัล เป็นตาคาเต้นบ่ รางวัล เออ เออ โอ้ย บาทหนึ่งที่แตะ โอ้ย คุ้ม ที่คุ้มอยู่ ขนมหวานบ่ได้พวกก่อน คุ้มบ่เยอะ เดี๋ยวปีใหม่สิเอาเพลงมาเปิดให้ฟังให้เต้น นี่ลำโพงตัวสอง เห็นบ่ กับปั่น ปีใหม่ของปีนั้นเนาะ เขาจัดอยู่หม่องเฮือนนั่นนี่เนาะ กูเต้นอย่างย่างออกไปเนาะ บัดนี้ลูกเขยแล่นในก้นแม่ อ่ะเธอแล่นในก้น บัดนี้เขาอยากไปตำลูกเขย ยายพ่อย จะเมาติ เออ บ่ บ่ได้เมานะเขา บัดนี้ยายพ่อยเราเห็นเราว่า เออ มันตำลูกเขยมัน ล้ม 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 เราอ่ะ เดี๋ยว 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 มึงลูกเขย ลูกมึง ลูกเขยมึง งานนี่หยัง งานจัดปีใหม่วะ อันนี้ไปจัดเดี๋ยวมองนี่ จัดนี่หม่องเฮือนยายแขก ไปจัด แต่กี้เขาจัดดีเลย กลางหม่องเฮือนเสียรุ่นนี่ บ้านนี้กูเต้นอย่างยาว แต่สมัยใด หม่องเฮือนยายเหลาเขาจัดติ เออ ลูกเขยใหญ่เป็นผู้ อันนี้เป็นผู้เป็นเต้นเป็นพรครับ อันนี้ ลูกเขยน้อยเปิดเป็นดีเจ เปิดเครื่องให้ เปิดเพลงให้เต้น ดีเนาะ เออ ปีนั้นแต่กี้อยู่เฮือนในเด้ เพราะเขาจัดอยู่เฮือนใน เนาะ เย็นก็บ่ได้อยู่เฮือนในดิ เย็นไปนอนเฮือนนอก ไปนอนเฮือนนอกแล้ว สิไปนอนเฮือนนอกมื้อแลง เฮือนนี่ไว้ ตาโดดคือบ่ไปนอนเฮือนนอก หมูนอนเฝ้าอยู่เนาะ มื้อแลง ก็คือแล้วคนมีเฮือนนอกเฮือนใน โอ้ พี่น้องก็ว่าคือบ่เขาออกไปกินอยู่พะนะ ที่วัด